안녕하세요. 달빛의 저자입니다. 오늘은 제가 작사한 100편 중에서 58번 민들레처럼입니다. 제 노래시를 아름답게 작곡해 주셔서 불려진다면 큰 영광이겠습니다. 아히, 아히. 나는 희망, 맑은 바람 작사입니다. 민들레처럼. 어느새 황혼빛이 다가온다. 그 곱던 얼굴에 주름만 늘어가고 어머니 감사하는 마음으로 노란 민들레꽃을 하염없이 바라봅니다. 세상사 힘들어도 민들레처럼 꽃을 피운 어머니, 풍성한 꽃잎처럼 수많은 사연들을 겹겹이 감싸 안고 환한 기쁨 되는 내 어머니. 언제나 노란 민들레 꽃다발처럼 그 자리, 그 모습 그대로 계시기를. 감사합니다. 감사합니다. 어머니, 내 어머니. 민들레처럼 지금도 노을빛에 물들어간다. 그 검은 머리가 흰색에 물들였고, 어머니, 행복하게 지내온 세월이 민들레 닮은 어머니 덕분입니다. 세상사 시달려도 민들레 닮은 어머니께 힘을 얻고 살아갈 더 많은 날을 힘차게 나아가는 하얀 민들레처럼 제 사랑을 어머니께 드려요. 언제나 하얀 민들레 꽃다발처럼 그 자리, 그 모습 그대로 계시기를. 행복합니다. 행복합니다. 어머니, 네, 어머니. 감사합니다. 민들레 꽃 속에 비친 엄마의 모습을 담았습니다. 달빛의 저자였습니다.